เกิดอีหยังขึ้น คำสั่งด่วนบอสนก พงศกร อยู่บนเวทีมื้อคืนนี้ ไผบ่ทำตาม คือจะปรับ 500 บาท เกิดอีหยังขึ้นกันแท้ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารที่มันเกิดขึ้นในวันสงกรานต์ ค่ำคืนสุดท้ายในการแสดงแสดงการทำมาหากินของบรรดาสมาชิกวงเสียงวิหค แต่ละค่ำคืนแต่ละมื้อพวกเฮาก็จะได้เห็นแล้วล่ะ ว่ามันเป็นแนวใด ว่ามันม่วน มันคึกคื้นคือแนวใด ของวงเสียงวิหคที่ได้ไปแสดงตามสถานที่ต่างๆ เฮาก็จะได้เห็นนานา ทั้งทีมงานของเสียงวิหคเข้าไปแจม เข้าไปจอยกันอยู่หน้าเวทีท่านผู้ชม แม้กระทั่งอยู่เทิงเวทีก็มุ่นอุ้ยปุ้ยม่วนเนาะ FC แฟนคลับก็ให้ความร่วมไม้ร่วมมือทั้งเทิงเวที ทั้งลุ่มเวที ทั้งด้านหน้าเวที ทั้งด้านหลังเวที ม่วนกันมุ่นอุ้ยปุ้ยอึกทึกคึกโครม แต่ว่ามื้อวานนี่มันเกิดอีหยังขึ้น ปกติแล้วหั้นนะ อยู่เทิงเวทีก็อาจจะได้ห้ามกันแหน่จักเล็กจักน้อย เฮาเป็นนักแสดง เฮาเป็นนักร้อง อย่าสู่ดื่มสิ่งของมึนเมา อย่าสู่ลิ้นเกินเหตุ ต้องเอาการแสดงมาก่อน แต่ปรากฏว่างานสงกรานต์หรือว่าปีใหม่มื้อสุดท้าย ทางบอสนก พงศกรได้ออกมาประกาศ บอกลูกน้องเมื่อ 4 ชั่วโมงกับ 3 ชั่วโมง สองโพสต์ โพสต์แรกประกาศว่า คนเหลือบ่หลาย ศิลปินใดว่างซาก และฟ้อนเสิร์ฟที่หมดซาก ถอดชุดเครื่องเพชร ใช้เวลาที่เหลือออกไปจอยหน้าเวทีเดี๋ยวนี้ ว่าซั่นเด้ หากฝ่าฝืน หักหัวละ 500 วาโย เช็คด้วยครับ อันนี้สั่งลูกน้องเช็คอีกตื่มได้ท่านผู้ชม แล้วผ่านไปบ่กี่เท่าใดชั่วโมง ประมาณชั่วโมงหนึ่งแหละ เพิ่นก็ออกมาโพสต์อีกตื่มว่า วันนี้เนื่องจากแฟนๆหน้าเวทีเหลือบ่หลาย ว่าซั่นเด้ ผมให้น้องๆฟ้อนเสิร์ฟจอยๆ ช่วยคนหน้าเวที เพิ่มความสนุก บ่ต้องขึ้นเต้ยลานะครับ ว่าซั่นเด้ เชิญม่วนเลย แต่หากน็อกหัก 500 นะครับ เอาพอม่วนเด้อ ส่วนหมอลำศิลปินขึ้นเวทีเต้ยลาปกติ ครับ จุ๊บๆ สงกรานต์บ้านเฮาเท่านั้น เข้าใจแล้วทุกคน ศิลปินหลักโตชูวง นางเอกพระเอก แล้วก็แม่นให้อยู่เวที ขึ้นเวทีเต้ยลาตามปกติ หางคงหางเครื่องแดนซอกแดนเซอร์ โตที่สำคัญน้อยลง สามารถลงไปม่วนหน้าฮ้านกับบรรดาแฟนๆได้ ความหมายของเพิ่นว่าดื่มได้กินได้ แต่ระมัดระวัง อย่าให้เมาเกินไป อันนี้คือบอสนก พงศกรอยากสื่อความหมาย บ่ค่อยเห็นหัวหน้าวงหมอลำวงใดที่เพิ่นเอื้อเฟื้อเผื่อแผ่ เข้าอกเข้าใจบรรดาลูกน้องได้ดีขนาดนี้ท่านผู้ชม อันสำหรับว่าหักค่าตรงหักค่าโต 500 600 นั่นก็คือคำเปรียบเปย อันนี้เว้าหยอกเว้าใยกัน เวลาเฮาอ่านเฮาก็ฮู้แล้วแหละท่านผู้ชม ขนาดมื้อที่ผ่านๆมาหั่นน่ะ บอสนกเพิ่นบ่เว้าบ่ว่าแบบนี้ ทีมงานของวงเพิ่นก็ม่วนกะจอยกับหน้าเวทีอยู่แล้วเกือบทุกมื้อ แต่ว่ามื้อนี้พิเศษที่สุดมื้อนี้น่ะเนาะ บ่ท่าขึ้นเต้ยลาก็ได้ บ่ท่าขึ้นเต้ยลาพุ้นใด เพราะมันเป็นมื้อสุดท้าย ก็คือต้องให้ม่วนให้มันสู้กันเต็มที่ กว่าจะสนุกได้อีกทีก็อีกปีหนึ่งข้างหน้า เพราะฉะนั้นละเพิ่นบ่ได้ห้าม อันใดพอม่วนได้ก็ม่วน อันใดพอซัดได้ก็ซัด ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้น ลูกน้องแต่ละคนได้เห็นโพสต์นี้ ได้ฟังโพสต์นี้แล้ว ก็รู้สึกดีอกดีใจปลาบปลื้มกับหัวหน้าคนนี้แล้วเนาะ ไผสิบ่ดีอกดีใจ เฮาก็ดีอกดีใจแทนนะ ในฐานะที่ผู้ทำคลิปเฮ็ดข่าว ท่านผู้ชม FC แฟนคลับ หลังจากเพิ่นโพสต์ออกมาบ่กี่เท่าใดนาทีก็ โอ้ย FC แฟนคลับเข้ามาถล่มคอมเมนต์แสดงความคิดความเห็นกันต่างๆนานา ท่านผู้ชม มื้อคืนที่ผ่านมาก็บ่ธรรมดาเด้ แต่ละค่ำคืนนี่บอสนก พงศกรก็จัดเต็มทุกคน จัดเต็มอีหลี เบิ่งแหม จัดเต็ม มาลงมาลัยก็ได้เต็มทุกมื้อทุกมื้อ เอฟซีแฟนคลับก็บ่ธรรมดา จั่งแม่นว่าเป็นเอฟซีแฟนคลับเจ้าบุญทุ่มแม่น นี่วันที่ผ่านมากะมาลัยก็บ่ธรรมดานี่ หลายหมื่นเด้ท่านผู้ชม หลายหมื่น บ้านนางฟ้าว่าซั่นนี่ โอ้ รวมกันมาหลาย 21 แม่ 21 แม่ฮัก รวมมาเป็นมาลัยตัวนี้ให้กับบอสนก พงศกร ท่านผู้ชม เดี๋ยวไปฟังความคิดความเห็นเอฟซีแฟนคลับเขาเจ้าว่าจั่งใดกันแน่ โพสต์เมื่อ 4 ชั่วโมง แต่ว่าการกดไลค์กดแชร์นี่นะ กดไลค์นี่เกือบ 3,000 กว่าครั้ง กดแชร์เกือบ 100 แล้ว คอมเมนต์นี่มาก่อนหมู่ แม่ตุ๊ดตู่ประกายดาว หัวหน้าเสียงวิหก คือที่สุด เลิศแฮง คนนี้บอกว่า เช็คชื่อจ้า ว่าซั่นเด้ ไปนำแน่ครับ โธ่ อีหลีเด้เนาะ หน้าเวทีเหลือน้อยอีหลี คนนี้บอกว่า มาแล้วพี่ ว่าซั่น เฮ้อ คือว่าพากันมาตั้งโต๊ะ ตั้งโต๊ะ ตั้งอีหยังต่างๆ เอาเครื่องดื่มของถือลงมาหน้าเวทีเลย สุดยอดเลย อยากไปอยู่วงนี้เด้ ว่าซั่น ปาโธ่ ที่สุดเลยคุณ ว่าซั่น บอสนกก็มาตอบว่า พี่บาสเชิญจอยครับ ว่าซั่น สุดยอดจ้า จัดไปเลยจ้าบอสนก ว่าซั่น ปาโธ่ เฮ้อ อีหลีเด้ มันเหลือน้อยอีหลีเนาะ เหลือห่างๆ จนได้ให้ลูกน้องมานั่งอยู่หน้าเวทีให้มันคนหลาย ว่าซั่น โอ้ย ไปตอนนี้ทันบ่ ว่าซั่น ฮอดดี้ พระเอกฮอดดี้บ่ สาวน้อยลำเพลินโชว์บ่ เจอเลย ว่าซั่น ปาโธ่ เลิศคัก โคตรจะดีเลยพี่ ทางนี้มัวแต่เล่นสงกรานต์ในเมือง ก็เลยบ่ได้ไป เสียดายมาก แต่ก็มีอีกในสุรินทร์ 18 นี่ ว่าซั่น ท่านผู้ชมสิ คือเลิศแฮง ว่าเด้ อย่าว่าเถาะครับ ว่าซั่น กราบ ว่าซั่นเด้ ศาสดาข้อยคัก ว่าซั่นเนาะ หัวหน้าเลิศคักแท้ครับ ว่าซั่น เอ้า สำหรับคอมเมนต์ก็เอาฝากไว้ส่ำนี้แหละ เป็นร้อยเป็นพันคอมเมนต์ ไผสิไปอ่านลกอ่านล่อน ท่านผู้ชม อันนี้ก็คือเหตุการณ์ที่มันเกิดขึ้นอยู่ในวงเสียงวิหก มีหัวหน้าดี ลูกน้องก็มีแต่ความสุขในการแสดง ในการไปงานแต่ละมื้อละเว็น คันมีหัวหน้าบ่ดีก็มีแต่สิใส่กฎระเบียบใส่กัน มันก็อยู่นำกันบ่ฮอดไส ไปบ่ฮอดฝั่ง ท่านผู้ชม เอฟซี แฟนคลับ ไผกดไลค์กดแชร์ ไผกดติดตาม ไผบ่กดข้ามโฆษณา ขอให้โชคดีปีใหม่ ถืกหวยพันล้าน ไผมีคำคิดคำเห็นให้ส่งข่าวมาได้ ถล่มคอมเมนต์มาให้กำลังใจกันในวันปีใหม่ สำหรับคลิปนี้น่าจะลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี